Uli, tuna hian kana nin kan survive don ani hi the survival game episode 1 nani iphule mama ehe minla khalte tum tamai ehe minla khalte tum tamai tang tang survival an mai lo aywa kan kachhi me ole tuna te khan kalasawa chuan khoya ngayo hey yes pick pick ka chape to kan sama saber asa ni mo e so bo an chung ko wali na nam เซกะดูเวเนี่ยเอาทักจะวางโอเคอันชูก็กินอันชูเนี่ยลูกตัวนี้อ่าเคยังไงอ่ะเอ้เฮ้ยอันป้าเบอร์อ่ะชวนนี่อันนี้ชันเนี่ยโอ้โหเอ็งจนโมปุ๊กก็ตั้งเฟยน้องจนโม thing lâu lại là khoe ngay ông thing thing ngon nha cho khoe ngay ông nằm hết khoe ngay ông mà thế là hắn còn khoe à anh lấy cái bát anh lấy cái bát à khoe ngay ông hết rồi hết rồi nó có cần mai chân lệ to nghe anh lấy cái túi ăn thật lệ vẫn mày ăn Ừ. Ồ. À hả? Ai rừng khám in lâu lạc kẹp về. Lúc cái là thầy lâu. Nó có crafting table consume lúc. Phô nó lạc lúc tục. Chuẩn, chuẩn, chuẩn. Clear có chơi lúc mày đón Còn đón lưu lẻ rồi Nó phải phản tuổi khác về Cái nào hiền Mình kể lập bụi thầy lâu đón chất mày Ai đồng cái nhìn xem tôi nhé cho anh gồm bố gặp mù ồ Gồm hí Bố em ạ À chính Chính cái này thêm tụi ca อ๋อ lift ตารุ่นเลยรอยถี่จนโอ้ยังคาเกมมันก็สรุปไฟง่ายอ่ะไปเร็วไปเร็วไปเร็วอ่ะดูเลยกันเพียร์ก็เจออืมอะไรรุ่นเลยโดนล้อมอ่ะยังรุ่นเลยบัตรจีจะขาไม่ตัวเวรอ chỉ biết đâu nhiều bạch trí tiền chuẩn ô kỳ phí có đến nay gặp một trò chúa hết cho mày hẹn cái lá copper chú em mát đi đâu có thể mẹ chúa hết cho mày hẹn đi nghe ông chúa anh mong lâu à anh mong lâu cần chỗ để lóc máy đẹp để khi bây giờ thịnh vẫn đó lắm hi hi lập khu tí lo nó kia nó có chỗ để miệng giá nên tốt mình lấy chuẩn crafting table bật nhị cái này chắc này ô oh. Tao bỏ
ज़्यादा नहीं निही मार्च का नहीं जैसी लो कन्ना ओम से चौन थक्कू में मस्से कल धूप है मैं भई रोड कल नहीं रहा स्टोन तो नहीं आए स्टोन कल लूले थे डॉन अच्छा दिन तो काचे प्यार चच बोले तू मौ मिंचो लो कल रू बन्दी है मौ मिंचो लो कल ला मिंचो मी मौ लो कल ते कल खत्म कर चुका है बाय जरा इतनी ला मिसोल oh run for your life run away for your milum kati biru ngai biru tapi nomor sino koran oh biru mo mainang what the name runlur vateo dente menya คุยเล่นหุ่นมีพ่อเห็นมินหัวนี่ฮู้ยชิดเต๋อไปชิดเต๋อเล่นเมียคุยยังเงาตอดกันเลยก็ชิดเต๋อฟังแล้วไหมชวนใหม่นี่ละที่บ่อยตัวเราตัวร่างอย่างเมมบาร์ไอ้ดามีเมมบาร์อ่ะไม่ใช่เราคนนี้โอ้โอ้คือเราลุ้นตัวเมมบาร์โอเปร่ามีชวนก็ปาร์ชวนไอ้ปกติเราก็บุลาเราเดินปอดรอวัดปวนขโมยชิมมุนเล่นนิชิตชิมมุนเดือดชิตนี่ค่ะคุยกับเราเดินปอดที่ร้านใช่ไม่ลงมั้ยชัวร์ไหลเส้นงอไหลเส้นลังแล้วเนี่ยดีก็คราฟต์เทเบิลนี่ตั้งใจละชัวร์ฟันโอ้โอ้ก็จะสวยไปฟันนี่ใช่ไหมไอ้ตัวก็หาแต่ไม่เนี่ยซีมันอีกแค่จุดเดียวกันเล็กประมาณนั้นเองไปยมลกมาไงยืมกันเตะมอวะยืมกันเตะคุยยืมกันเลยยืมกันเอทิ้งข้าวหนึ่งปังหัลเตะโอ้ยมันจวนทิ้งขี้กันจะช้ำเว้ย yes ironกันเซมตัวอันนี้ค่ะไอรอนมินิเจตันตัวอีพิโซดขั้นที่มินิสองมันยังส่วนเฟอร์นิชล็อกเลยง่ายอ่ะยังลงกัลที่ต้นเต็มใช่ไหมวันนี้ก็เอ๊ะสูงชิดดินเล่ไหมดินตะกันดินตะกันยังเดินปอดเต็มโอ้ช้าอาช้าช้า good jobค่ะยืนเรื่องจ้าแม่มค่อยยืนเรื่องจ้าแม่มย
Din taro pon ka. Inventory ka inge. In my inventory inge inge. Ina. Imo. Tan lo nom thai ro na wa. Oh. Chen no ma lam ka mu pa. Chua kol kam na mo la ko khi thai khan chua kang khan chua ne. Good luck, my dear. Sana ni, atin lutuk. Chai samruk pali ka na yamo ka na don. Ka puso ka lom le. Yes, hey call. Call hikan ma mo ni. Chuan. Call it a wrap. Call it a mutuk. On sovero, a homelo, a homelo, on sovero. A big X car, a tiny name, stony name, big X stone. It's our mind for two. Car call can a joe negro sentiment. Ah, Zotero called him. Ya si tu cincin tak ni dua mutu. Saya sangat sangat den tung. Oho, oho ku. Kuen dek kif kacar ha. Kif kacar ah so. Cepat ni. Cuan iron kan lama mua. Run. Run, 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 Hey, Andro. Tamzok hilo na yro ka. Tamzok na yro. Insan nga, 64. Aksan tuma. Pali. Iyawang ka. Kat na, kala chawa 64. Oh, nito lo pe. 64. Pati mi lo pe ting ka. 64 pati. Wat. Ka. 64 pa ka. Pati. Call po atan relay. At tamzok ka pe che. Oh. Cuan 64 pati. Acha eh. Stick ka siya mga stick. Sticky dummies. Ano ito? Eh, 64. Titiya ka na yata kat. Puan lang ki, dyan lang. Ito na ito nga ito ang. Kupar hi doon. Ay, kadu lang. Hindi ka iron torso. Loko, pakuha niya ito ro. Panga balin kain sum take ka panga hilo nero sum take tablo hi panga hilo nero emo iti mo tiya ting sumin ko la ti te tiya at ti te lo masay ting pangay nga ya ok in ting pangay kan sao ni o ano ka ah ko eh ito kasi ito na kamay na chau zai re lang o na ko ka pick x si chelo lo ro si ka pick x chuan pick x thar ka nei nga ya ko bu stone hi ang zat nge e sum ruk pali ha jo thum re ba ka nei lo sin ko bu stone yo nei wa ba ni chi na khang ka na cha wa ka bu la ga chuan le chawang o lo ko chho na tu kong kan sia la ga Hey, hey, hey. Yes, Zing. Zing. Eh, masih awak bayi Zing ni apa? Kau mai. Hey, kita ikut kamu le. Hey, aduk ve. Hey, kalau la yang. Yes, Iron. Hey, aduk ve. Muda apa jong rok? Kau ini sembelih dong tau lo. Hey, kalau kalau mana lo? Muda kan jongang ini keman. Kau ini sembelih tu tau ni ko. Oh ho, try pun cuci apa makulah?
ตะขันล้มรอตะขันมีเราซื้อซึ่งเราจนชวนนักกองกันโบ้พลังชวนโกลฮีโอ้นี่ฉันโดนอีพิโซดวันชูอาเจ้าโดนเหรออ่านักจิตเจ้าเราเหรอเฮ้ยมิสซ์มันโตมิสซ์ต้องงานนี่โตกดดับอ่าก็โกลเลยบ่ลูกนี่เล็บพ่อหนักกันชัวร์เว้ยคลิปปารันตัมกระโดดชัวร์ว่าตังคลิปปารันตัมลุตุกคลิปปารันตัมลุตุกชัวร์ว่าตังมีปวดนั่นโตปะหินเอ้ยโกลตัมไหมแล้วก็รอหน่อยคุยยังไงอีเราชกต่อรอมันเมื่อเจ๊ไงตั้งเชื่อตั้งตั้งเชื่อตั้งโชว์เทียร์โลกระจาวตุลตุกกระจาวตุลตุกกระทิดอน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 เนาะโอ้กระทิดอนเอ๊ะขาข้าตะขาไอรอนก็มึงโชว์โรมึงโชว์โรคงไม่ยอมเฮ้ยจงสอนอะก่อนพี่สอดแล้วติดต่อแล้ววิลาอะไรตัวอะไรเนี่ยอะไรตัวเหรอก็ลองชุบด้วยเนี่ยโหอ่ะก็แล้วเฉาจริงสิเดี๋ยวเราลองชุบไปข้าข้าตะข่ายรึผมสร้างอาคารโก้ล่ะข้าอีกเว้นก็ลองชุบด้วยก็ลองชุบแมวโก้ลไปลักเจาะปูเถอะเนี่ยไอรอนค่ะตกอย่างที่หลักตัวอาฉันรู้ตกเงี้ยฉันนะที่ละเสียมเทบล็อกฉันเด้งเอ๊ะเออเฮ้ยเฮ้ยตีไอรอนกับกูบล็อกฉันเด้งเสียมเทเจ้ากันไอรอนค่ะกันกีลโคมังอ่ะเหลือตัวเนี้ยเอ๊ะกันเสียมตัวเนี้ยไอรอนชอบหมดเต็มเหลือเวงปาเตะเหลือเวงปาเตะก็มาเลยเห็นคลิปอะไรไม่รู้ปวดนั่นทุกชิ้นเนี้ยเราเฮ้ยชอบกันมุดนัตูร์ปกันเสียมง่ายหรอเบรามยี่ห้อมายกิมเราเวยี่ห้อมายกิมเราตุกไอรอนนั่นเราไม่เจ้าลงไปเฮียนเฮ้ยคือปาร์คงไม่ยอมกระเจ้าเจนี่คือปาร์คมออินดินเราไล่จนนัดเรามามาเสอินดินไล่จนเสถ้าเอาอุลตุกกันใส่นะปวกเทเราจับปลังกระดิ่งอะไรเงี้ยแล้วก็รอชาวบ้านคุยยังไงอยู่แล้วก็รอชาวบ้านแล้วก็รอไปพิสูจน์ดังอาจารย์สกินข้าเท่าทันตัวไม่ตัวเงาไอ้ดูมีโซเบรามเบรามปารุกันยังไงชวนบ่งสุดทันตัวไปพิสูจน์วันนั้นไม่อ่ะเรย์ดอนจัดที่ตรงที่เอพิโซดวันนั้นนี่เงี้ยแล้วเทหลังนะเอพิโซดจูกันเอพิโซดจูอ่ะเอพิโซดจูอ่ะนะนะเงี้ยนะเร่งระวังเอพิโซดจูกันเสียงต้นหลงอ้าน้องมามีไอมีอินิจิอังตุกyes iron iron ที่กับมุทัยจัดกับโปรตอนนี่ยังมินซาตัวสูแล้วมินซาเทียร์ขโมยก็ซาเทียร์ใช่ไหมอ๋อก็ซาเทียร์ใช่แล้วก็เฟรนลี่ไฟร์กันตัวฟังเอาเลยมินซาตุ้มเลยเตะมินซาตุ้มเลยเตะไอรอนชุดตั้มไหมกับมุทัยก็ตกกับโปรดอนอีพิโซดจวดจวนฟูลอาร์มอร์กันในกิมตองรินดานเวลนี่เฮ้ยอีพิโซดวานนี่